أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سأل سائل بعذاب واقع. އެދޭ މީހަކު ފުރައްސާރާގެ ގޮތުން ޢަޒާބަކަށް އެދި ގޮވި. للكافرين ليس له دافع. އެއީ ކާފިރުންނަށް އައިސް ޖެހޭނޭ ޢަޒާބެކޭ. من الله ذي المعارج. އުޑުތަކުގެ ވެރި ﷲ ގެ ޙަޟްރަތުން އަންނަ ޢަޒާބް ދުރުކޮށްދޭނޭ ހަމަ އެކަކުވެސް ނުވޭ. يعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. 50,000 އަހަރުގެ މިންވަރުގެ ދުވަހެއްގަ މަލާއިކަތުންނާއި ޖިބްރީލުގެފާނު އެކަލާނގެ ޙަޟްރަތަށް އަރާ ވަޑައިގަންނަވާނެތެ. فاصبر صبرا جميلا. ފަހެ ކަލޭގެފާނު ރިވެތިވެގެންވާ ކެތްކުރެއްވުމަކުން ކެތްކުރައްވާށޭ. إنهم يرونه بعيدا. ހަމަ ކަށަވަރުން އެއުރެން އެ ދުވަސް ދެކެނީ ދުރުވެގެންވާ ކަމަށޭ. ونراه قريبا. އަދި ތިމަން ރަސްކަލާނގެ ދެކެވޮޑިގަންނަވަނީ އެ ދުވަސް ގާތްކަމުގައި. يوم تكون السماء كالمهل. ތެޔޮ ކުނޑިތަކެއް ފަދައިން އުޑު ވާނޭ ދުވަހުއޭ. وتكون الجبال كالعهن. އަދި ފިނދިފާވާ ކެހެރިތަކެއް ފަދައިން ފަރުބަދަތައް ވާނެ ދުވަހުއޭ. لا يسأل حميم حميما. އަދި އެދުވަހުން ގާތް ރަޙްމަތްތެރިޔަކު ރަޙްމަތްތެރިޔަކާމެދު ސުވާލެއް ނުކުރާނެތެ. يبصرونهم يود المجرم لو يفتدي من عذاب يومئذ ببنيه. އެއުރެން އެކަކު އަނެކަކަށް ފެންނާނެ ގޮތް މެދުވެރި ކުރައްވާނެތެ. އެ ދުވަހުގެ ޢަޒާބުން ސަލާމަތް ވުމަށް ކުށްވެރިޔާ އޭނާގެ ދަރިން ފިދުޔައެއްގެ ގޮތުގަ ދެވޭނެ ނަމައޭ ހިތާ އެކަމަށް އެދޭނެތެ. وصاحبته وأخيه. އަދި އޭނާގެ އަނބިމީހާއާއި އޭނާގެ އަޚުވެސްމެ. وفصيلته التي تؤويه. އަދި އޭނާޔަށް ހިޔާވަހިކަންދޭ އޭނާގެ ގާތްތިމާގެ މީހުން ވެސްމެ. ومن في الأرض جميعا ثم ينجيه. އަދި ބިމުގަ ވާހާ އެންމެން ވެސްމެ. ދެން އެ ފިދުޔަ އޭނާ ސަލާމަތް ކުރޭތޯއޭ. كلا إنها لظى. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެ ނަރަކައީ އަނދަ އަނދާ ހުރި އަލިފާނެއް. نزاعة للشوى. އޭގެ ހޫނުން ބޮލުގެ ހަން ނޮޅާ ޙާލުގައި. تدعو من أدبر وتولى. ފުރަގަސްދީ އެނބުރިދާ މީހާޔަށް އެ ނަރަކަ ގޮވާނެތެ. وجمع فأوعى. އަދި މުދާ އެއްކޮށް ޚަޒާނާ ކުރާ މީހާޔަށް ވެސްމެ. إن الإنسان خلق هلوعا. ހަމަ ކަށަވަރުން އިންސާނާ ހައްދަވާފާ ވަނީ ކެތްތެރިކަން ކުޑަ މީހެއްގެ ގޮތުގައި. إذا مسه الشر جزوعا. އެ އިންސާނާގާ ނުބައިކަމެއް ބީހިއްޖެ ނަމަ، ކެތްތެރިކަން ކުޑަ މީހެއްގެ ގޮތުގައި. وإذا مسه الخير منوعا. އަދި އޭނާގާ ހެޔޮކަމެއް ބީހިއްޖެ ނަމަ، އެބަހީ ތަނަވަސްކަމެއް ލިބިއްޖެ ނަމަ، އެއިން ހޭދަކުރުމުން މަނާވެގަންނަ މީހެއްގެ ގޮތުގައި. إلا المصلين. ނަމާދު ކުރާ މީހުން މެނުވީއޭ. الذين هم على صلاتهم دائمون. އެއުރެންނީ އެއުރެންގެ ނަމާދު ކުރުންމަތީ ދެމިތިބޭ މީހުންނޭ. والذين في أموالهم حق معلوم. އެއުރެންނީ އެއުރެންގެ ނަމާދު ކުރުންމަތީ ދެމިތިބޭ މީހުންނޭ. للسائل والمحروم. އަދި އެއުރެންނީ ސުވާލުކޮށް އެދޭ މީހުންނަށާއި، ނިކަމެތި މަޙްރޫމުންނަށް އެއުރެންގެ މުދަލުގާ ކަނޑައެޅިގެންވާ ޙައްޤެއްވާ މީހުންނޭ. والذين يصدقون بيوم الدين. އަދި އެއުރެންނީ ޤިޔާމަތް ދުވަހަށް އީމާންވެ ތެދުކުރާ މީހުންނޭ. والذين هم من عذاب ربهم مشفقون. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޢަޒާބަށް ބިރުވެތިވާ މީހުންނޭ. إن عذاب ربهم غير مأمون. ހަމަ ކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޢަޒާބަކީ އެކަލާނގެ އަމާންކަން ދެއްވިއްޔާ މެނުވީ، އެއިން އަމާންކަން ލިބިގެންނުވާ ޢަޒާބެކޭ. والذين هم لفروجهم حافظون. އަދި އެއުރެންނީ އެއުރެންގެ ފަރުޖުތަކަށް، އެބަހީ ޖިންސީ ގުނަންތަކަށް ރައްކާތެރިވާ މީހުންނޭ. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. އެއުރެންގެ އަނބިންގެ މައްޗަށާއި، އެއުރެންނަށް މިލްކުވެގެންވާ އަޅުންގެ މައްޗަށް މެނުވީއޭ. ފަހެ ހަމަކަށަވަރުން އެއުރެންނީ އެކަމުގާ މަލާމާތް ލިބިގެންވާ މީހުންނޭ. فمن ابتغى وراء ذلك فأولئك هم العادون. ފަހެ އެއިން ބޭރުގާވާ ކަމަކަށް އެދިއްޖެ މީހާ ދަންނާށެ. ފަހެ އެއުރެންނީ ހުއްދަވެގެންވާ ސަރަޙައްދު ފަހަނައަޅާ ދާ މީހުންނޭ. والذين هم لأماناتهم وعهدهم راعون. އަދި އެއުރެންނީ އެއުރެންގެ އަމާނާތްތަކަށާއި، އެއުރެންގެ ޢަހުދުތަކަށް ރައްކާތެރިވާ މީހުންނޭ. والذين هم بشهاداتهم قائمون. އެއުރެންނީ އެއުރެންގެ ހެކިބަސް ފުރިހަމައިން އަދާކުރާ މީހުންނޭ. والذين هم على صلاتهم يحافظون. އަދި އެއުރެންނީ އެއުރެންގެ ނަމާދުގެ މައްޗަށް ރައްކާތެރިވާ މީހުންނޭ. أولئك في جنات مكرمون. އެއުރެން ވަނީ ސުވަރުގެތަކެއްގާ މާތްކުރައްވާފައި. فمال الذين كفروا قبلك مهطعين. އެއުރެން ވަނީ ސުވަރުގެތަކެއްގާ މާތްކުރައްވާފައި. عن اليمين وعن الشمال عزين. ފަހެ ކާފިރުވި މީހުން ކަލޭގެފާނުގެ ކަނާތް ފަރާތުގައްޔާއި، ވާތް ފަރާތުގާ ބައިބަޔަށް އިށީނދެ ތިބެން ކަލޭގެފާނުގެ އަރިހަށް ދިޔުމަށް އަވަސްވެ ގަންނަނީ ކީއްވެ ހެއްޔެ؟ أيطمع كل امرئ منهم أن يدخل جنة نعيم. ނިޢުމަތުގެ ސުވަރުގެއަށް ވެއްދެވުމަށް އެއިން ކޮންމެ މީހަކު ދަހިވެތިވަނީ ހެއްޔެ؟ كلا إنا خلقناهم مما يعلمون. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްދެވީ އެއުރެން ދަންނަ އެއްޗަކުންނޭ. فلا أقسم برب المشارق والمغارب إنا لقادرون. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްދެވީ އެއުރެން ދަންނަ އެއްޗަކުންނޭ. عسى أن نبدل خيرا منهم وما نحن بمسبوقين. ފަހެ މަޝްރިޤުތަކާއި މަޣްރިބުތަކުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. އެއުރެންގެ ބަދަލުގަ އެއުރެންނަށްވުރެން ހެޔޮ ބަޔަކު ގެންނެވުމަށް ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަން ކަށަވަރޭ. އަދި ތިމަން ރަސްކަލާނގެ ނުކުޅެދި ވޮޑިގެންވާ ކަލަކު ކަމުގަ ނުވަމެ. فذرهم يخوضوا ويلعبوا حتى يلاقوا يومهم الذي يوعدون. ފަހެ އެއުރެންނަށް ވަޢުދު ކުރައްވާ ދުވަހާ އެއުރެން ބައްދަލުވެއްޖައުމަށް ދާންދެން ބާޠިލު ވާހަކަތައް ދައްކާ ކުޅިވަރު ކުޅެން ކަލޭގެފާނު އެއުރެން ދޫކޮށްލައްވާށޭ. يوم يخرجون من الأجداث سراعا كأنهم إلى نصب يوفضون. އެއީ ކަށްވަޅުތަކުން ނުކުމެގެން އެއުރެން އަވަސްއަވަހަށް ހިނގާދާ ދުވަހެއް. އެއުރެން އަޅުކަންކުރާ ބުދުތަކުގެ ކައިރިއަށް އަވަސްއަވަހަށް ދާ ފަދައިންނޭ. خاشعة أبصارهم ترهقهم ذلة ذلك اليوم الذي كانوا يوعدون. އެއުރެން ތިބޭ ހުށީ އެއުރެންގެ ލޯތައް ތިރިވެގެންވާ ޙާލު، އެއުރެންގެ މައްޗަށް ނިކަމެތިކަން ވެރިވެފައި. އެއީ އެއުރެންނަށް ވަޢުދު ކުރައްވާ ކަމުގައި ވީ ދުވަހެއް.